జై శ్రీరామ్. ఈ ఆధ్యాత్మిక సంగీత కార్యక్రమంలో తర్వాత మనం 14వ రాగం 14th, అది రాగం పేరు వకుళాభరణం. వకుళాభరణం స్వరస్థానాలు చూడండి. ఇది సజ్జమం, శుద్ధ రిషభం, అంతర్గంధరం, శుద్ధ మధ్యమం, పంచమం, శుద్ధ దైవతం, కైశిక నిషాదం, సజ్జమం. సరి గమ పదని సాయి గమ మగరి సరి గమ ప గమ ప గమ పదని గమ గమ ప గమ గరి సాని ని గమ ప గమ పదని గమ గమ ప గమ గరి సని ని గమ దాదా ప ప గమ పదని గమ గమ ప గమ గరి సరి గమ ప గమ ప గమ పదని గమ గమ ప గమ గరి సాని ని గమ ప ప గమ పదని గమ గమ ప గమ గరి సాని ని గమ దాదా ప ప గమ పదని గమ గమ ప గమ గరి గమ గరి ని రే ని సరి గమ గరి సరి కైశిక నిషాదం ఇది గమనించాలి. ఈ జై శ్రీరామ్.